เอ้า เจ๊พัด จ้า อันปลาบ้านเฮามันเบิดแล้วบ่ เจ้าคือข้ามเขตมาบ้านเพิ่น มาพี้เบิดแล้ว มันมาพี้เบิดแล้วบ่ เจ้าเบิ่งดูนะ เจ้าถิ่นเขาเจ้าเนี่ย เห็นบ่เนี่ย เก็บค่าคุ้มครองเด้อ มาเก็บค่าคุ้มครองเนี่ย จ่ายให้แน่เสี่ย แม่นบ่ 20 ผู้หน้าอีกคู่หนึ่งน่ะ เบิ่งดู เอา มากินปลาทางหนองคายบ่ เออ ปลาหนองคายมันแซ่บ แสดงว่าปลาบ้านเฮาเนี่ยมันบ่แซ่บแม่นบ่ แซ่บอยู่ ตอนนี้บ่แซ่บแล้ว มันเบิดแม่นบ่ ปลาบ้านเฮาเนี่ย โอ้ย อย่าคือจังใด เบิ่งนู่นเขาเจ้ามาเก็บค่าคุ้มครองเนี่ย บ่ได้เด้แบบเนี่ย มันต้องมาเสียค่าคุ้มครองเนี่ย เอายกเบิ่งดู มันเป็นตาปวดบ่เนี่ย เสี่ยยกให้แล้ว เอายกเบิ่งนั่น อันผู้มาเก็บขยะก็มาเก็บข้ามถิ่นผู้เดียวเนี่ย โอ้ย อันเก็บฮอดอันหยังก็กลางท่งกลางท่าแหม นำไปเก็บ เออ คนอยู่ไสไปเบิด อันมานำสัญญาณโทรศัพท์บ่หือ เป็นจังใดแท้ ผู้เก็บขยะก็ได้นะ เก็บค่าขยะก็ได้ เก็บทั้งค่าคุ้มครอง เก็บทั้งค่าขยะมาเนี่ย เออ เขาเจ้าเรามาหาเอาเบิ่งดู ปลากันยกบ่ได้เนี่ย เบิ่งดูเนี่ย มันต้องไปอยู่กลางท่งแล้วก็จะพายเรือไปมาเก็บค่าขยะเด้อ มันบ่ค่อยคอนเทนต์ดี เนี่ย เบิ่งดูน่ะ เอายกดูยายเสาเจ้าน่ะ เอา ข้อยสิซูมไปไกลๆ น่ะ เบิ่งดู เป็นตาได้ค่าคุ้มครองเพิ่นบ่เนี่ย ค่าเช่าเพิ่นน่ะ สถานที่เนี่ย นั่น โอ้ย เอาเท่าใดก็เอาแล้วเนาะ เฮาเนาะ ปลาบ้านเฮามันบ่หลายคือจังปลาบ้านเพิ่น แม่น บ้านเพิ่นเป็นพกเป็นพกเป็นโล เพิ่นเว้าเมื่อกี้ เพิ่นยังเว้าอยู่ บ้านเพิ่นน่ะอยู่ใต้ฝาย เอากะต้องตักเอาพุ้นนะ ว่าเป็นตาปวดไห้ก็ยังว่า อันบ้านเฮานี่ไปตักบ่ได้ดอก สิตกน้ำตาย บ่มีหม่องตักอยู่บ้านเพิ่นแล้ว มันบ่มีหม่องตัก ตอนนี้มันล้นแล้ว อ่ะ ยกบัดเนี่ย นั่น บอกแต่เรายกบ่ถึง นั่น เป็นน้ำปากข่อยก็คักนี่ โอ้ย โอ้ โทษ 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 ปลาเสี่ยม พุ้น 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 ปลาเสี่ยม ปลาเสี่ยมพุ้น บัดเนี่ยได้แล้วบาดเนี่ย ได้แล้ว นั่น ข่อยว่าแล้ว บ้านเพิ่นละบัดเนี่ย ปลาได้ปลาบ้านเพิ่นละบาดเนี่ย ปลาแซ่บแล้วเนี่ย เฮาเฮ็ดจังซี่เป็นหยัง เฮาเอาอวนลูลงไปหยังล่ะหือ เออ พอดีล่ะ กำลังปิ้ง พอดีกำลังปิ้งเลย จนพุ้นนี่มันคุมอย่างดีพุ้นนี่เนี่ย ไปหาแม่ไปบอกผัวไปตัดผมหน่อย มายืนคุมเขาหยังอยู่นี่ ยืนคุมเนี่ย เรียกค่าคุ้มครองหยังอยู่นี่เดี๋ยวนี้ ค่าคุ้มครอง ด่างละ 20 ด่างละ 20 บาทพุ้นนะ เทิงเก็บค่าขยะ เทิงมาเก็บค่าคุ้มครองพร้อมบัดเนี่ย ปลาก็บ่ได้ มันสิพอเขาบ่ล่ะเอื้อย เอา แต่เขาเข้าป่าเห็ดเขายังเก็บด่านคนละ 50 บาทเด้อ ก่อนสิได้เข้า นั่น เห็นบ่ ยังมาเฮ็ดเข้าค่าเห็ดละบาดเนี่ย อันนี้ เห็นบ่ เขาออก เขาลงเฟซน่ะ เออ เจ้าคือบ่ฮอดค่ากกยูคาลิปตัสไปน่ะ เออ เอายกย้ายบัดเนี่ย เฮาได้พอ เฮ็ดคนละ 50 บาทพุ้นเนาะ เพิ่นว่า 50 บาทพุ้นเด้อเนี่ย เพิ่นว่าน่ะ ค่าคุ้มครองเนี่ย เฮายกปลาได้พอโลพุ้นละเนี่ย โอ้ เบิดมื้อเบิดเว็นก็ได้ดอก ไอ้พัดเอ้ย ตึกแม่นละบ่ เบิดมื้อเบิดเว็นมีแต่ค่าเพิ่นบ่เนี่ย ก็ได้ค่าเพิ่นบ่เนี่ยเจ้าน่ะ เฮาบ่เป็นตาย้ายหนีบ่หือ หนีไปบ้านเฮามันเป็นหยัง เออ มีจังใดแท้ นั่น ผู้มานำก็มาบัดเนี่ย ขี่ซาเล้งมาแล้วบัดเนี่ย เจ้าสิมาเสียค่าคุ้มครองบ่ตู้วัน เอาส่ำนี้ล่ะพี่น้อง สูนให้นั่นผู้มาเก็บค่าคุ้มครองอยู่ในแถวนี้อยู่นี่ เพิ่นเก็บค่าขยะปลา เพิ่นก็ยกบ่ได้ เพิ่นอุตส่าห์ข้ามถิ่นมาอยู่นี่ พุ้นน่ะ อันหยังก่อ ไทบ้านหยังก่อ อันซี อันกัมพูชาพุ้นตัวนี้มานี่ เขมร เขมรพุ้นตัวนี้มายกกระดุงอยู่นี่ เขาคนไทยมาเก็บค่าคุ้มครองนั่นนี่ โอ้ บ่ได้แล้ว เห็นได้ฟังดู เออ ได้บ่ได้ก็ซ่างหัวมันเถาะ ไปเมือบ้านเฮา ดีใจ เอาส่ำนี้ล่ะพี่น้อง ได้เจอกันคลิปใหม่ครับ สวัสดีครับ ลองมาแน่